বলেন আপনি, জিতবে বাংলাদেশ? বাংলাদেশ 100% জিতবে। যেখানে ইন্ডিয়া 313 রান, 70 রান করেছে, বাংলাদেশ 370 রান চেজ করা, এটা ব্যাপারও না। বাংলাদেশ very good team, very good play, bowling very good করছে, fielding very good করছে। বাংলাদেশে লাস্ট টাইম ইন্ডিয়ারে হোয়াইট ওয়াশ করছিল, আজকে আমরা আশা করি 100% জিতবে। You called him like 100 times. What the fuck, man? You'll lose. Who cares? You'll lose Bangladesh, you'll lose, and you will be crying, and who cares? Yeah, that's why India let England win. আসসালামু আলাইকুম my sweet viewers, welcome back to my channel. R yes, আপনারা কিন্তু সত্যিও দেখছইন, একটা কিন্তু আগর একটা ভিডিও আপনারার লগে শেয়ার করছি। 2019-র ICC world cup অইছিল যে সময় বার্মিংহাম, ওই সময় আলিশার আব্বু গেছলা গ্যালারিত, আর আমি আছলাম স্পেন। বাট দুর্ভাগ্যবশত এদিন ইন্ডিয়ার লগে বাংলাদেশ হারি গেছিল, বাট আজকে প্রমাণ করিয়া দিছে যে Bangladesh is the best team. আর দোয়া করি নেক্সট দুইটা ম্যাচও যেন বাংলাদেশে জিতে আর ইন্ডিয়ারে হোয়াইট ওয়াশ করতো অবশ্যই। আর আমি কিন্তু ইন্ডিয়াও সাপোর্ট করতাম। আমার second favourite team অইছে গিয়া ইন্ডিয়া, বাট বাংলাদেশর লগে খেলার আমি বাংলাদেশ অবশ্যই, যেহেতু আমি বাংলাদেশি, এখন যে কোনো আমার ফেভারিট টিম হোক, no problem, but Bangladesh উইন অইতো একটা আমি সব সময় আশা করি। আর ইন্ডিয়া কিন্তু আমি অনেক ছোটো থাকিউ ইন্ডিয়ারে সাপোর্ট করতাম। তো যাই হোক, আমি কিন্তু আজকে ইন্ডিয়া বা এখন বাংলাদেশর লগে যে খেলাইরা আমি ইন্ডিয়া সাপোর্ট করাম না। তো সকল অনেক অনেক ভালা থাকবা, আর আমি আজকে কিছু শেয়ার করাম না। ভালা থাকউক্কা সকল, আল্লাহ হাফিজ। কি বলেন আপনি, জিতবে বাংলাদেশ? বাংলাদেশ 100% জিতবে। যেখানে ইন্ডিয়া 313 রান, 70 রান করেছে, বাংলাদেশ 370 রান চেজ করা, এটা ব্যাপারও না। বাংলাদেশ very good team, very good play, bowling very good করছে, fielding very good করছে। বাংলাদেশে লাস্ট টাইম ইন্ডিয়ারে হোয়াইট ওয়াশ করছিল, আজকে আমরা আশা করি 100% জিতবে।